โอ้ งัดออกบ่ได้ โอ้ รูนี่ อู้ อันนี้รอด เหมาะขนาด จ้ะ มันมีฮอยกัด โอ้ย แดงงามจะวางกัน สวัสดีครับ สวัสดีค่ะ สวัสดีครับท่านผู้ชมที่น่าฮักและคือตึงหาทุกท่านครับ วันนี้เข้าป่าเข้าดอย หาเห็ดกอแดงเห็ดทั่วไปครับเนาะ สาวแนท จ้า ไปลุ้นไปชมนะสาวแนท บ่าวไซ มื้อนี้สิหมานบ่เนาะจ้า ครับ คุณนะ ป่าเห็ดเฮา ครับผม ป่า พิกัดป่าแม่ออน จังหวัดเชียงใหม่ครับ โอเค โอ้ สองดอกครับ โอ้ สาม ครับ ครับ บานครับ สามดอก ยังครบ ดอก สามดอก จีเดียวครับ สองดอกครับ ดอกงามๆ เลยครับ แล้วเกิด นี่ครับ หน่วยนี้คือตั้งปีกก็เห็ดเป็นปีจ้ะ แสดงว่ามีคนย่างเตะ บ่เห็น จีครับ บานเต็มเลย ดอกครับ เหมาะขนาด กอแดง บานงาม นี่กำลังออกนะ ดอกน้อยหลายเนาะ จ้ะ มาหาอีกแล้ว ซ้ำกันเลย บุ้ย งัดออกบ่ได้ ฮอยคนเหยียบ ฮอยบ่าวไซ บ่ฮู้บ่าวไซมาเมืองทุกมื้อทุกมื้อ เล็กน้อยมันหันเนาะ เป็นสองดอกครับ คุณเด้ดอกหนึ่ง ใส่ให้ใหม่ แอบ แอบ สวยงามครับ มื้อนี้มีแต่ตุ่ม ๆ ออกเรื่อยๆ อยู่เนาะ เล็กน้อย นะครับ น้อย เดี๋ยวใส่ตุ้ม สอง ไหน สองดอกนี่ สาม สี่ดอกนะ เม็ด โอ้ เม็ดน้อยๆ อันนี้จับถือคนละมีด สวยงาม ครับ โฮมนี่ออกดีค่ะเนาะ ครับ ปีนี้ออกคู่มื้อเลยจ้ะเนี่ย อุ้ย สองดอกยางงามเลยจ้ะ สองที สามที เบิ่งตาดู มีแต่ลูกหน่อยเด้จ้ะ ลูกน้อย บ่เต็มตาจักเทื่อ ครับ เห็นก่อนติล่ะ อ่ะ นี่ก่อน นี่ก่อน จะเอาทางไหนก่อน ใกล้ๆ กันนี่ก่อน จริงเหรอ จริงน้อยนักนี่เนาะ จริงหน่อยจ้ะ ครับ สองอันเนี่ย ผมว่า เม็ดกระบอกครับ นี่แหละลูกมันเนาะ มาทางตัว ครับ ฝากไว้นี่ก่อน นอกจากงัวจะไม่เอาไปกิน ครับ กินถ้ามันเน่าเปื่อยก็เก็บเอาครับ เอาลูกหน่อยไปก่อน มัน แมงกินบนทั่วเสียงแล้ว โอ้ ลูกนี่ อู้ อันนี้รอด เหมาะขนาด นี่จ้ะ มันไม่ห้อยกัดเลย นะครับ จุ่มซ้ำนี่ ซ้ำนี่เหมาะเนาะ ครับ ขึ้นทำดอกนะ นี่มาออกดีจัง นี่เลยนะ โอ้ย อันนี้ขา ขาหาย ใช้เวลาเมิน โอ้ย เพิ่งเห็นโฮมนี่เด้อไง ทุกเทื่อมาเห็นแต่เม็ดขาวๆ จ้ะ ปาด โฮมอยู่ป่าเนี่ย ได้อยู่เนาะ ได้อยู่ ครับ สอง สี่ กี่ครับ อุ้ย ตั๊กแตนเต้นใส่กัน โอ้ สองจุ่ม นี่บานแล้ว บานอยู่ดอกเดียว โอ้ย งามค่ะจ้ะ กี่ดอกนึงครับ บาน โอ้ บานซะเนี่ย บานงามเลยเนี่ย ซะเนี่ยอยู่บนครับ ยังมีดอกนึงอยู่นี่ จี จีน้อยกับจีใหญ่ จีครับ จีหัวครับ หลังงะเนาะ นั่งถ่าดอกจูม เน่าแล้วนะ มันอันนี้นะ แห้งด้วยเนาะ มันดำละ ครับ มันแก่ มันได้แน่นอน ในอยู่เช็ดเอานี่แหละ เอาไป โอ้ ออกจังใดของเธอนี่ นี่จะดอกสองดอกนะ โอ้ หัก ฮอกหวานเลยนี่ กำลังเป็นจุ่มเนาะ ครับ เอาคนละมุม อันนี้มีสองดอกครับ เหมาะขนาด ดอกนึงครับ บานงามเลยครับ โอ้ย วันนี้แดดแรง หน้าเห็ดตัวนี้แตก จ้า พุ่นน่ะ บ่าวไส้ โอ้ เป็นชั้นๆ เลยครับเนี่ย โอ้ ตุ๊ ดอกกันสี่ดอก ดอกนี้เหี่ยวเลย เหี่ยวแล้วหั่น แดดออก 2 วันเนาะ แดดฮ้อน เห็ดก็เหี่ยวตัวครับ ดอกครับ ไป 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 ครับ เนาะ เป็นเอาตัวนี้ครับ สี ผสมบูรณ์ ดอกครับ ตอนนี้ใบใหม่นะ ดอกใหม่ขายาวสู่กับใบใหม่ ครับ อุ้ย ดอกบักใหญ่เลยจ้ะนั่น อุ้ย แดงงามจะวางกันนะ มันกำลังออก เป็นดอกหอยนะจ๊ะ สามดอก โอ้โห บานใหม่ๆ เลย โอ้ย ดอกน้อยๆ ก็แมงกินเกือบหมดแล้วจ้ะ ดอกนี้ใหญ่ละ งามเปิด โอ้ ไข่หน่อยก็มีเลยนี่ โอ้ หัวโดนกินหมดแล้ว โอ้ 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 สองดอกเห็นไหมครับ อุ้ย งามคักจ้ะ เก็บก่อนจะสองสามจีเนาะ ตอนนี้เก็บแล้วก็เลี้ยงให้หันมาเห็นนี่จ้ะ โอ้ จุ่มเดียว เอา ผลงานของเราครับวันนี้ จ้า พอได้พอหมานอยู่ครับเนาะ มื้อนี้รอบป่ารอบหนองนะจ๊ะ พักขาขึ้นไป ครับผม สูงบ่ไหวเนาะ ครับ เดี๋ยวมื้ออื่นเราค่อยไปป่าสูง มื้อนี้รอรอบล่างเนาะ พอได้อยู่ครับ ดอกบานดอกจุ่มเนาะ มันมีจุ่มหลายนะจ๊ะเนาะ ครับ ตานี่มีแต่จุ่มเลย ครับ นี่บานเนาะ นี่บานได้ซ้ำนี่เองจ้ะ ครับ มื้อนี้ มีจุ่มมีงะงะเนาะ ถ้าเอามาทุกมื้อมันก็จะบ่ค่อยบานเนาะจ๊ะเนาะ ครับ จะได้ ผม ดอกจุ่มมันหลาย ครับ ครับ วันนี้ก็ลาพี่ลาน้องปิ๊กบ้านปิ๊กจองก่อนเด้อนะครับ ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวเหนือพาลุยครับ ทางเพจทางยูทูบ ขอบคุณทุกไลค์ทุกแชร์ทุกการติดตามทุกการรับชมครับ วันนี้ลาไปก่อนครับ สวัสดีครับ สวัสดีจ้า มื้ออื่นลุ้นไปป่าใหญ่เนาะ ครับผม